హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఏంటంటే, చాలామంది ఇన్స్టాలో నేను పోస్ట్ చేసిన వీడియోని బ్యాక్గ్రౌండ్ ఎలా సెట్ చేస్తామని అడుగుతున్నారు. సో ఇప్పుడు అదే నేను చూ చేసి చూపిస్తా. సో మీరు చూసుకోండి, లాస్ట్ వరకు చూసుకోండి వీడియోని. కంప్లీట్గా చూస్తేనే అర్థమవుతుంది, లేదంటే కన్ఫ్యూజ్ అవుతారు. తప్పకుండా చివరి దాకా చూడండి. సో ఇప్పుడు ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ముందుగా ప్లస్ ఐకాన్ చేసి సో ఇక్కడ 9:16 రేషియో ఉందిగా, దీన్ని తీసుకోండి. సెకండ్ రేషియో ఇక్కడ క్రియేట్ ప్రాజెక్ట్ ఉందిగా, దీన్ని యాడ్ చేసుకోండి. సో ఇక్కడ ప్లస్ ఐకాన్ మీడియా. సో మీ వీడియో ఏదైనా కావచ్చు వీడియో. సో ఎగ్జాంపుల్గా నేను ఏదో ఒకటి వీడియో యాడ్ చేస్తూ ఈ వీడియో ఉంది. సో ఈ వీడియో ఉందిగా, దీన్ని బార్డర్ యాడ్ చేసుకోవాలి. దీనికి ముందుగా కొంచెం చిన్న సైజ్ చేసుకోండి, ఇంత. సో ఇంత చాలు. సో ఇంత పెట్టేసుకొని దీన్ని మళ్ళీ సేమ్ వీడియోని టచ్ చేసి ఇక్కడ బార్డర్ అండ్ షాడో ఉన్నదిగా, దీని మీద టచ్ చేసుకోండి. టచ్ చేసి ఇప్పుడు ఇక్కడ కింద షాడో ఉంటుంది, దీన్ని ఎనేబుల్ చేసుకోండి. ఎనేబుల్ చేసి మీకు నచ్చినంత పెట్టుకోండి ఇలా. సో ఈ విధంగా బ్లాక్ కలర్ ఉండాలి, లేదంటే మంచిగా కనబడదు. సో ముందుగా షాడోని ఇలా పెంచుకోండి. మినిమం 200 వేసుకోండి. సో 200 పెట్టుకోండి. 200 పెట్టేసి ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చేసేయండి. మళ్ళీ సేమ్ ఇక్కడ బార్డర్ అండ్ షాడోలోకి వెళ్ళి ఇక్కడ స్ట్రోక్ అని ఉన్నదిగా, ఫస్ట్ దీన్ని ఆన్ చేసుకోండి. ఆన్ చేసి ఇక్కడ కలర్ ఏమో వైట్ యాడ్ చేసుకోండి. సో దీనికి వైట్ కలర్ ఉండాలి. వైట్ కలర్ యాడ్ చేసి సో ఇప్పుడు ఏం చేస్తారంటే దీన్ని కొంచెం పెంచుకోండి. పెంచుకుంటేనే సూపర్ కనిపిస్తుంది. ఎంత పెంచుతారంటే మీకు నచ్చినంత పెంచుకోండి. సో నేను ఎగ్జాంపుల్గా ఇంత పెంచుకుంటున్నా. సో 12 ఇంత పెట్టేస్తే సింపుల్గా అయిపోతుంది. సో బార్డర్ ఈజీగా చేసుకోవచ్చు. సో చూసారు కదా ఫ్రెండ్స్, చాలామంది అడుగుతున్నారు బార్డర్ ఎలా క్రియేట్ చేయాలని. ఇంత సింపుల్గా ఉంటుంది వీడియో, ఈజీగా చేసుకోవచ్చు. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇంకా ఇలాంటి వీడియోస్ కావాలంటే మన ఇన్స్టాలో కామెంట్ చేయండి. సో ఈ వీడియో కావాలి అని, లేదా ఈ వీడియో కింద కామెంట్ చేసినా నేను తప్పకుండా చేస్తా. వేరే వీడియోస్ ఏవైనా కావాలి అంటే ఇన్స్టాలో నాకు సెండ్ చేయండి. ఆ వీడియోని ఎడిట్ చేసి మళ్ళీ మీకు ఇచ్చేస్తా. సో తప్పకుండా వీడియోని లైక్ కొట్టండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసుకోండి. మళ్ళీ ఇక్కడ ఎక్స్పోర్ట్ మీద టచ్ చేస్తే సింపుల్గా వీడియో ఎక్స్పోర్ట్ అయిపోతుంది. వీడియో ఈజీగా కంప్లీట్ అయిపోతుంది. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. సో ఫ్రెండ్స్, చూసారు కదా బార్డర్ని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.